도로 축하한다 민정아 지금껏 뒷바라지 해주시고 고맙습니다 언니! 여기야 여기! 아는 사람이야? 아, 아니요 언니는 왜 음해를 모른 척 켜? 내 눈 앞에서 완전 꺼져 누구였어요? 나야, 나! 니가 성형했어? 잘 몰라보겠어? 니야 빨리 뭐 너 죽고 나 죽어! 울음의 한복을 눈에 잡고 싶어 여보쇼 아저씨, 나 쫙 가보시오 왜요? 울음해 옷 옷 잘라요 그러게 조심해서 다녔어야죠 강남 제비같이 생겨가지고 야 잠깐 아저씨!